소설가가 소설을 가장 많이 생각하는 순간은 소설을 쓰지 않고 있을 때, 사랑하는 사람을 가장 많이 생각하는 무렵은 그 사람과 멀리 떨어져 있을 때, 우리가 삶에 대해서 가장 많이 생각하는 순간은 이제 막 하루 일과를 마치고 나를 향해 돌아오는 바로 지금. 단어는 반대의 말이 있어서 그 의미가 선명해지고, 건너편에서 바라볼 때 우리가 있던 곳이 더 잘 보이곤 합니다. 부러움이 질투의 뒷모습을 선명하게 해주듯, 보통이 특별보다 위대한 존재에게 붙여진 이름이라는 것도 알 수 있죠. 종일 그리웠던 사람들에게로 돌아오는 시간, 몸과 마음에 남은 피곤함 때문에 피로가 뭔지 몰랐던 씩씩했던 우리를 떠올리게 되는 저녁입니다. 오늘 하루도 수고 많으셨습니다. 안녕하세요. 세상의 모든 음악, 전기현입니다.
les jours silencieux où j'écoute tomber la pluie et les matins frileux qui me font regretter nos nuits pour toutes ces différences qui créent l'indifférence depuis pour les heures passées à regarder tourner l'ennui et les trésors cachés qu'on enterre à jamais sans vie pour tous les souvenirs qui s'ennuient à mourir et plus je pense à toi et plus encore je m'aperçois que le temps qui ne me guérira pas. Rien ne te remplace. Je manque de toi, je meurs de toi et je m'aperçois que tu manques à l'espace pour cacher mes erreurs que je commets par cœur. Et si au profit du bonheur, j'ai changé la douleur sans bruit pour ces sommeils qui dansent comme des récompenses enfouies quand le bleu des nuances devient gris de souffrance aussi pour les soleils violets que tu dissimulais meurtri. Et les rires empruntés qui te raccrochaient à la vie. Plus je pense à toi et plus encore je m'aperçois que le temps qui passe ne me guérira pas. Rien ne te remplace, je manque de toi. Puisque la mort ennemie a pris l'amour d'une vie. Plus je pense à toi et plus encore je m'aperçois que le temps qui passe ne me guérira pas. Rien ne te remplace, je manque de toi, je meurs. Et je m'aperçois que tu manques à l'espace. Laisse-moi respirer juste une heure encore. Cette fleur fanée, puisque la mort ennemie a pris l'amour d'une vie. Pour les jours silencieux où j'écoute tomber la pluie et les matins de Dieu, je te regrette chaque nuit.11월 28일 목요일 KBS 클래식 FM 세상의 모든 음악원을 첫 곡은 러셀 와일더의 오버의 연주였습니다. 그가 직접 곡을 쓰고 연주한 This Moment Now였어요. 지금 이 순간이죠. 이어서 전해드린 곡은 Plus je pense à toi, 너를 생각할수록 이라는 샹송이었는데요. 뮤지컬 노트르담 드 파리에서 근위대장 페비스 역으로 사랑을 많이 받았던 파트릭 피오리의 노래였습니다.
세상의 모든 음악으로 사연과 신청곡 보내주시기 바랍니다. 인터넷 홈페이지 들어오시면 청취자 참여 게시판이 있습니다. 그곳에 남겨주시고요. KBS 콩을 통해서도 보내실 수 있고요. 문자 메시지 가능한데요. 샵 9310입니다. 짧은 문자 50원, 사진 전부 가능한 긴 문자 100원의 정보 이용료 부과됩니다. 이번에는 스페인의 카를로스 사우라 감독의 영화인데요. 그 춤을 소재로 여러 편의 영화를 만들었는데요. 그 가운데 탱고, 땅고라는 1998년 영화 OST에서 황혼의 탱고, 땅고 델 아타르데셀 전해드리죠. 이 영화의 음악을 맡았던 아르헨티나 출신의 뮤지션 랄로 시프린 오케스트라 앙상블이 연주합니다.
두 곡의 연주를 이어서 전해드렸습니다. 방금 들으신 곡은 두 곡의 깐소네를 이어서 메들리로 연주한 곡인데요. 먼저 Un'ora sola ti vorrei, 단 한 시간만이라도 라는 오래전 깐소네입니다. 오르넬라 바노니의 버전으로 많이 익숙한 곡이기도 하고요. 그리고 Senza fine, 지노 파울리가 작사 작곡하고 노래했던 곡이죠. 끝없이 라는 곡인데요. 이 두 곡의 깐소네를 꼬아드로 누에보가 연주해 주었습니다. 독일의 어쿠스틱 4중주단이죠. 월드뮤직과 재즈를 접목시켜서 연주해 주는 꼬아드로 누에보의 연주. 그 전에 먼저 들으신 곡은 카를로스 사우라 감독의 영화 탱고 OST에서 황혼의 탱고, 탱고 델 아타르데셀, 랄로 시프린이 작곡했고요. 랄로 시프린 오케스트라 앙상블의 연주였습니다. 이번에는 그룹 퀸의 대표곡이죠. 보헤미안 랩소디, 프레디 머큐리가 작사 작곡한 곡이죠. 이 곡을 오늘은 릭 웨이크만의 피아노, 그리고 그룹 퀸의 기타리스트죠. 브라이언 메이의 기타, 그리고 오라이언 스트링스 오케스트라와 잉글리시 챔버 콰이어의 연주로 들어보시죠.
skip the life and anger, and turn cartwheels across the floor. I was feeling kind of seasick, but the crowd called out for more. The room was humming harder as the ceiling flew away. When we called out for another drink, the waiter brought his tray, and so it was that later, as the miller told his tale, that her face at first just ghostly turned a whiter shade of pale. The truth is plain to see, but I wandered through my playing cards, and I would not let her be one of 16 Vestal virgins who were leaving for the coast. And although my eyes were open, they might just as well have been closed. And so it was that later, as the miller told his tale, that her face at first just ghostly turned a whiter shade of pale. A Whiter Shade of Pale이었죠. 잉글랜드의 록밴드 프로콜 하룸의 1967년 데뷔곡인데요. 바흐의 G선상의 아리아를 모티브로 만든 곡이죠. 이 A Whiter Shade of Pale을 오늘은 저스틴 헤이워드의 목소리 그리고 마이크 바트가 지휘한 런던 필하모닉의 연주로 들으셨습니다. 그 전에 먼저 들으신 곡은 퀸의 보헤미안 랩소디를 릭 웨이크만의 피아노, 브라이언 메이의 기타, 오라이언 스트링스 오케스트라와 잉글리시 챔버 콰이어의 연주로 들으셨고요. 이번에는 미국의 피아니스트이자 작곡가죠. 데이비드 란스의 곡입니다. 그가 피아노로 연주하는 Leaves on the Sand, 세느강의 낙엽들 들어보시죠.
세상의 모든 음악, 전기현입니다. 런던에서 언더그라운드를 타고 러셀 스퀘어 역에 내리면 영국 박물관과 런던 대학이 있는 블룸스버리 지역에 닿을 수 있습니다. 영국 박물관을 가기 위해 이 지역에 오는 사람들이 대부분이지만 우리는 버지니아 울프의 흔적을 따라서 걸어보기로 하죠. 지하철역을 나서면 러셀 스퀘어가 나오는데 러셀 스퀘어 왼쪽은 영국 박물관, 오른쪽엔 런던 대학이 있습니다. 런던 대학 방향에 늘어선 조지아풍의 주택과 대학 캠퍼스, 몇 개의 광장이 어우러진 이 지역이 가장 런던다운 곳은 아닐까 싶습니다. 런던 대학을 지나 고든 스퀘어에 들어서면 바로 블룸스버리 그룹에 관한 안내판이 보입니다. 버지니아 울프와 언니 바네사, 경제학자 케인즈, 훗날 버지니아 울프와 결혼한 작가 레너드 울프 등이 매주 목요일 저녁에 모여 뜨거운 토론을 벌였다는 블룸스버리 그룹의 산실이 바로 이 지역이라는 것을 알리고 있죠. 그리고 예이츠와 테드 휴즈 역시 이 지역의 주민이었다는 안내문도 함께 놓여 있습니다. 나무와 벤치뿐인 평범한 동네 공원이지만 이곳을 산책했던 사람들은 결코 평범하지 않았다는 자부심이 은근히 담겨있죠. 대학 캠퍼스의 한 모퉁이 같은 고든 스퀘어 안엔 작은 카페도 있어서 작가와 학자들의 향기를 느끼며 오후를 보내기에 참 좋습니다. 고든 스퀘어 바로 건너편에 주택들이 늘어서 있는데 그중 46번지에 푸른색으로 버지니아 울프의 집이라는 표시가 되어 있습니다. 1904년부터 3년 동안 버지니아 울프가 살았던 집이고 블룸스버리 그룹이 모였던 장소라고 되어 있네요. 문을 열면 바로 고든 스퀘어가 있고 등 뒤에는 타비스톡 스퀘어가 있어서 자연을 좋아하는 버지니아 울프가 살기엔 정말 가장 좋은 동네였겠다는 생각이 듭니다. 광장에서 광장으로 이어지는 동네. 어딜 걸어도 아름다운 이곳의 삶을 광장 생활이라고 불렀다는 건 너무나 정확한 표현이죠. 레너드 울프와 결혼한 뒤 살았던 집은 52번지에 있고 그 집에서 문을 열면 바로 타비스톡 스퀘어가 있습니다. 타비스톡 스퀘어는 마치 버지니아 울프의 영혼의 집 같죠. 광장이라고 부르지만 공원인 타비스톡 스퀘어 입구에도 버지니아 울프 이야기가 담긴 안내문이 있고 공원의 모퉁이에는 버지니아 울프의 흉상이 있습니다. 왜 공원의 중심이 아니라 이 모퉁이에 흉상을 세워놓았을까요? 버지니아 울프는 재미있는 걸 좋아하지 않았고 관심의 중심이 되는 것도 싫었고 완성된 작품도 마음에 들어하지 않았다고 하죠.
그러니 공원의 모퉁이에 있는 그녀는 완벽한 자리를 찾은 셈이네요. 이곳에서 산책하는 사람들을 바라보고 있는 버지니아 울프도 우리가 모르는 사이에 사랑하는 블룸스버리를 여전히 산책하고 있지 않을까 그런 상상도 해보게 됩니다.
버지니아 울프는 레너드 울프와 결혼한 뒤에 1924년부터 39년까지 타비스톡 스퀘어 바로 앞에 살았습니다. 산책을 하루의 중요한 일과로 여겼던 버지니아 울프였으니 고든 스퀘어와 타비스톡 스퀘어 모두 그녀의 두 번째 집필실 같았겠죠. 타비스톡 스퀘어에 있는 버지니아 울프의 흉상 앞에는 언제나 꽃다발이 놓여 있습니다. 블룸스버리 클럽은 파격적인 토론이 오가던 모임이었는데 그들의 목표는 어떤 규범이나 구속에도 얽매이지 않는 자유롭고 반항적인 정신을 쏟아내는 것이었다고 하죠. 아마도 버지니아 울프에게는 그 시간이 인생에서 받은 가장 훌륭한 수업이 아니었을까 싶습니다. 외형은 소박하고 내면은 뜨거웠던 블룸스버리 클럽. 상처 많은 버지니아 울프의 인생에서 가장 아름다웠던 시절이 바로 블룸스버리 클럽과 함께한 시간이었죠. 여행자의 노트, 오늘은 런던의 블룸스버리에서 버지니아 울프의 추억이 남아있는 고든 스퀘어 그리고 타비스톡 스퀘어를 함께 걸어봤습니다. 이어서 전해드린 곡은 필립 글래스의 곡이었는데요. 연습곡 2번이었습니다. 이 곡을 비킹굴 올랍손의 피아노, 시기 현악 사중주단의 연주로 전해드렸습니다. 이번에는 노르웨이 가수죠. 카롤리네 크루거가 노래하는 엔강 이알레스 리브, 모든 사람의 인생에서 한 번은 이라는 곡입니다. 제니스 이안의 At 17이라는 곡을 노르웨이어로 노래한 버전이죠. 들어보시죠. Et minnefra en skolegård, en spinkel jentunge, hun står litt avsides, litt utenfor, litt sky og veldig søtten år. Og hjertet slår på ny. Og blodet veier mer enn bly. Hun står der ved en skoleport. Så ser hun ham, så går han bort. Så dreier hjulet rundt og rundt, og livet går, og om en stund så møtes kanskje smått. Hun la sitt liv, hun la seg selv i støvet for en ukjent venn, og bare støvet ble igjen. Det var en gang som ble forbi, det var en gang i alles liv, det var en gang som alle vet, det var en gang i evighet.
En spinkel jentunga, hun står litt avsides, litt utenfor, litt sky og veldig 17 år. Det var en gang som ble forbi, det var en gang i alles liv, det var en gang som alle vet, det var en gang i유명한 팝 두 곡을 노르웨이어로 노래했죠. 방금 들으신 곡은 Mens du er her,
당신이 이곳에 머물 때라는 곡이었는데요. 크리스 크리스토퍼슨이 작사 작곡했던 곡 For the Good Times를 노르웨이어로 노래했습니다. 린니 트레크램 그리고 스타이너 알브릭슨, 헨닝 피트네 그들의 노래로 들으셨고요. 그 전에는 엔강 이알리스 리브 모든 사람의 인생에서 한 번은 제니스 이안의 At Seventeen을 노래한 곡 카롤린의 크루거의 목소리였습니다. 앞서 카를로스 사우라 감독의 탱고, 탱고 OST에서 한 곡 전해드렸는데요. 이번 곡 역시 카를로스 사우라 감독의 영화 카르멘 OST에서 준비했습니다. 비제이 오페라 카르멘을 플라멩코 극으로 무대에 올리는 댄서들의 이야기를 담은 영화였는데요. OST에서 인터메조 전해드리죠. 비제이 오페라 카르멘의 간주곡인데요. 안토니오 솔레라의 기타 연주입니다. 클래식 FM 세상의 모든 음악 전기현입니다.
eso en nuestras mentes quedará. Un acto así terminará con una vida y nada más. Nada se logra con violencia ni se logrará. Aquellos que han nacido en un mundo así, no olviden su fragilidad. Lloras tú y lloro yo, y el cielo también, y el cielo también. Lloras tú.스팅의 히트곡이죠. 스팅의 프레자일을 빅토르 라슬로가 노래했습니다. 샹송 가수, 모델이자 가수이죠. 빅토르 라슬로가 스페인어로 노래했는데요. 제목이 프라힐리다드였습니다. 이번에는 이쿠쿠 가와이의 바이올린 연주인데요. 보사노바 리듬 위에 연주하는 코발트문입니다.
Thank you.
clair obscur. Je n'aime rien tant que la fêlure qui lézarde le mur de sa résistance. Sombre et pâle, fragile et pur comme un cristal, transparente, idéale. Ni trop près, ni trop loin, passage et clandestin.제가 한 곡씩 한 곡씩 야금야금 전해드리고 있는 뮤지션이죠. 칼릴 샤힌, 이집트 출신으로 프랑스에서 활동하는 뮤지션입니다. 여러 장르를 믹스해서 들려주고 있는데요. 칼릴 샤힌의 곡 가운데 클레어 옵스큐르, 밝음과 어둠, 명암이죠.
이 곡의 가사를 프랑수아즈 아르디가 붙였습니다. 지난번에는 빅토르 라슬로의 목소리로 전해드렸는데요. 오늘은 할리샤인의 앨범 티르쿠아즈라는 음반에서 전해드렸습니다. 목소리는 세르쥬 퐁사르라는 가수의 목소리였어요. 클레어 옵스큐르. 그전에는 코발트문이었는데요. 보사노바 곡이죠. 이쿠코 가와이의 바이올린 연주였습니다. 이번에는 카를로스 누니에스의 곡인데요. 스페인 갈리시아 지방의 켈틱 뮤지션이죠. 갈리시아 지방의 파이프 악기인 가이타 그리고 휘스를 연주하는 뮤지션인데요. 카를로스 누니에스의 연주 가운데 Weep Not For The Memories라는 곡 전해드리죠. 아일랜드 곡인데요. 카를로스 누니에스가 연주합니다.
아일랜드의 켈트 음악 두 곡을 이어드렸습니다. 방금 들으신 곡은 아일랜드 민요예요. 안구이아니아스라는 곡, 남쪽에서 불어오는 바람, 남풍이었고요. 이 곡은 아일랜드의 포크 그룹 더 치프탄스의 연주로 들으셨습니다. 그 전에 먼저 들으신 곡은 아일랜드계 미국 켈틱 뮤지션인 세이머스 이간이 쓴 곡인데요. Weep Not For The Memories 였는데요. 이 곡 스페인 갈리시아 지방의 켈틱 뮤지션 카를로스 누니에스의 연주였습니다. 이번에는 The Lord Is My Shepherd, 주는 나의 목자라는 곡. 이 곡을 알레드 존스, 보이소프라노로 시작해서 성인이 돼서는 바리톤 소리로 노래를 하고 있죠. 알레드 존스의 보이소프라노 시절의 목소리, 그리고 현재의 목소리, 거기에 알레드 존스의 아들의 목소리, 루카스 존스의 목소리까지 세 개의 목소리가 공존하는 곡입니다. The Lord is my shepherd 들어보시죠. My soul he doth restore again, and me to walk doth make. Within the paths of blessedness, e'en for his own name's sake. Within the paths of blessedness, e'en for his own.
연주 듀오 시크릿 가든의 곡이었는데요. Gates of Dawn이었습니다. 이 곡을 스코틀랜드 출신의 포크 가수 카렌 마티슨의 목소리가 함께 했고요. 그 전에 먼저 들으신 곡은 알레드 존스, 보이 소프라노 시절의 그
30대 초중반의 목소리, 그리고 40대 중반의 알레드 존스, 그리고 알레드 존스의 아들 루카스 존스의 목소리까지 이 세 개의 목소리가 공존하는 노래 The Lord is my shepherd였습니다. 이번에는 스페인 카탈루니아 민요인데요. 아멜리아의 유서, 엘테스타멘 다멜리아 전해드리죠. 네덜란드의 집시 출신 멤버들로 구성된 연주 트리오입니다. 두 명의 기타리스트 그리고 더블 베이시스트로 구성됐어요. 형제와 사촌입니다. 더 로젠버그 트리오의 엘테스타멘 다멜리아입니다.
세상의 모든 음악 전기현입니다. 지난해 세상을 떠난 피아니스트 러셀 셔먼은 훌륭한 음악 교육자이기도 했습니다. 우리나라의 피아니스트들을 많이 키워내기도 했죠. 그가 남긴 음악 에세이 피아노 이야기에 보면 그의 특별한 교육 이야기가 나옵니다. 러셀 셔먼은 피아노를 공부하러 온 학생들에게 작은 화분을 하나씩 주고 그 화분의 성장을 글로 써내라는 과제를 주었다고 하죠. 귀 기울이고 관심을 두고 생명을 관찰하는 건 그 어떤 공부보다도 연주를 성장시키는 멋진 교육이라고 러셀 셔먼은 썼습니다. 러셀 셔먼의 방식처럼 우리가 원하는 길에 이르기 위해서는 때로 다른 길을 먼저 걸어야 할 때가 있죠. 사진을 전공하는 학생들은 카메라를 다루는 방법이 아니라 소통하는 교육을 먼저 받는다고 합니다. 사진이란 무엇보다 피사체와의 교감이 중요하다는 것을 일깨우는 수업이죠. 무용을 하는 사람들은 인체에 관해 의학적 관점의 공부를 하고 의학 또는 문학 공부를 통해 의학의 사명을 더 깊이 새기기도 합니다. 작가 시오노 나나미는 아들이 영화감독이 되고 싶다고 하자 철학과에 진학할 것을 권했다고 하죠. 공학도들은 인문학을 통해 문제 해결의 열쇠를 찾고 작가들은 실험실의 용어에서 영감을 받곤 합니다. 또 여행가처럼 길 위에 있을 때 작품의 모티브를 얻는 작가들도 많았죠. 산을 오르는 방법은 꼭 하나만 있는 건 아닙니다. 산자락에는 수없이 많은 등산로가 있죠. 어느 길로 올라도 결국 꼭대기에서 만나게 돼 있습니다. 그래서 어린 시절의 놀이가 중요하고 다양한 경험을 하는 것이 인생에 있어서 중요한 자산이 되는 거라는 생각이 듭니다. 학교와 문제지와 학원에 갇힌 어린 학생들이 더 많은 경험으로 성장하면 좋을 텐데 그런 아쉬움이 늘 있죠. 화분의 성장을 바라보면서 피아니스트로서의 성장을 이루는 러셀 셔먼의 제자들처럼 텅 비어가는 계절을 지나면서 우리도 책을 읽고 음악을 들으며 조용한 성장을 이룰 수 있으면 좋겠습니다. 다음 주면 벌써 12월. 나는 지난해보다 조금은 나아졌는지 돌아보는 무렵입니다. 'Cause within my heart it seems.
sun would shine when you were mine and mine alone. I'll be loving you eternally. There'll be no one new, my dear, for me. Though this cash you for remember, I shall always be forever true and loving you.오늘 저녁의 쉼표 하나에 이어서 전해드린 곡 찰리 채플린의 라임라이트라는 영화의 주제곡이죠. 이터널리였습니다. 이탈리아의 크로스오버 남성 3중 창단 일볼로의 노래였습니다. 오늘 끝곡은 노르웨이의 작곡가이자 피아니스트 올라 야일로의 곡인데요. 그의 피아노 막스 루이지의 첼로 연주로 The Rose 2 전해드립니다.
더 로즈 2번, 올라이 아일러의 피아노, 막스 루이즈의 첼로 연주였습니다. 세상의 모든 음악 지금까지 프로듀서 안정호, 작가 김미라, 진행의 전기현이었습니다. 편안한 저녁 보내시고요. 내일 금요일에 다시 뵙죠. 고맙습니다. "음악으로 행복을" KBS가 8시를 알려드립니다. FM 93.1